น้องได้รู้จักกันก็คือนี่ เครื่องมือโบราณโบราณที่เขาใช้สำหรับเลื่อยแป้นมาเฮ็ดเฮือนเฮ็ดซาน คนสมัยแต่กี้เขาเลยคิดค้นเครื่องมือชนิดนี้ขึ้นมา เขาเอิ้นว่าเลื่อยสาย เป็นหยังจั่งเอิ้นว่าเลื่อยสาย เพราะมันเป็นสายยาว และวิธีการเฮ็ดนี่ล่ะ มันต้องมีด้ามสองด้าม และไม้ไผ่ ไม้สังไพรตัวหนึ่งสำหรับดันทาง แล้วก็มาขึ้นสายให้มันตึงโดยการลวดตัวเทิงนี่สำหรับตึง เข้าให้มันได้องศา ความห่างก็ต้องส่ำกันทั้งสองข้าง นี่เวลาใช้ก็ อ้าว สองคน เขาเอิ้นว่านี่ญาติเลื่อยกันนี่ ผู้หนึ่งอยู่ข้างหนึ่งข้างหนึ่ง ขอนไม้อยู่ตรงนี้ สมมุติดูนะ เฮาเนาะ จืด ส่ง จืด ส่ง นี่ขอนไม้อยู่กลางก็สิกินไปเรื่อยๆ เวลาอัน ผมนี่บ่อยากส่งให้น้าเพิ่นกินแม่นบ่ ผมก็สิส่งซี้บัดนี้ ส่ง หนีบเขา หนีบเขา ทั้งพุ้นก็สิดึงกิน ทั้งพุ้นสิให้ผมกินก็หนีบเขา ผมก็สิดึงออก เนี่ยกิน นี่แหละคือการกินไม้สลับกันไปกันมา เดี๋ยวก็สิเป็นแป้นเป็นแผ่นไปเลย ถ้ามันอยากออกจากอันนี้ เฮาก็แหงนขึ้นหรือเอาลง แล้วแต่ปรับองศาได้เลย โดยใช้มือเฮานี่ล่ะคอนโทรล ตีเป็นทันไปแล้ว ถ้าบ่ไปแล้วบ่ทันเฮาก็ มันลงมันบ่ ลงทันเฮาก็ ก็งุ่มลง เออ ถ้ามันขึ้นก็งุ่มลง ถ้ามันลงเฮาก็หงายขึ้น แค่นั้นเอง นี่เปลี่ยนหน้าไม้แค่นั้นเอง มันก็ควบคุมให้ จับตรงๆ ก็ไปตามคลอง แม่น ให้มันอยู่ตามคลองของบรรทัด นี่ล่ะ จั่งว่าแน่นอน ตัวนี้นี่ก็ของเก่าของแก่ ผู้ใดอยากได้ก็ติดต่อเฮียตั้มได้เด้อ อยู่ร้านห้าเตียงของเฮา เอาไปใช้ไปสอยเบิ่ง มันกินไม้น้อย เฮาก็สิได้แป้นหลายแผ่น แตกต่างจากไอ้เลื่อยเครื่องเนาะ ถามน้าแน่บาดนี่ ผู้เกิดใหม่ เออ บ่แม่นเกิดใหม่ใหญ่รุ่นเด้ เกิดก่อน ผมถามแน่ ตะกี้ไปเลื่อยไม้นี่ เขาคิดให้ราคาแบบใดครับ เม็ดละ 100 เม็ดละ 100 แม่น สมัยเงินตอนนั้นมีค่าบ่ มีค่า มีค่า หมายความว่าก๋วยเตี๋ยวนี่ถ้วยชามละจักบาทสมัยนั้น ตะกี้ชามละ 5 บาท 5 บาท ค่าแรงตอนนั้นเม็ดละ 100 ครับ นี่แหละ จั่งว่าค่าแรงสมัยตะกี้วันปู้คือกันเนาะ กว่าสิได้เงินนี่ คือคนเฮานี่มันต้องทำงานใช้เหงื่ออีหลี ใช้แรงงานอีหลีอีหลอ เพราะฉะนั้นก็ฝากทุกท่านนะครับเนาะ ถ้าอยากได้ก็สามารถสั่งจองมากับเฮียตั้มได้ มันดีกว่าเลื่อยเครื่องยังไงครับ เลื่อยเครื่องบ่ หนึ่ง อันนั้นมันกินน้ำมัน แล้วก็สร้างมลพิษพร้อม อันนี้มันใช้แรง อันนี้ใช้แรงคนอย่างเดียว แล้วก็เลื่อยเครื่องน่ะ มันจะกินเนื้อไม้ครึ่งต่อครึ่ง สมัยก่อนมัน เลื่อยเครื่อง ส่วนว่าไม้ท่อนนี่สิเลื่อยเอาห้าแผ่นนี่ มันอาจจะได้แค่สองแผ่นกว่า แต่ตัวนี้บ่ คันว่าห้าแผ่นก็คือห้าแผ่นเลย เพราะมันกินนิดเดียวเองเนาะน่ะเนาะ สามารถเลื่อยตีตับ ได้เม็ดหนึ่ง แม่น เฮ็ดเป็นแป้นแอ้มบางๆ ก็ได้ เนี่ย แต่เลื่อยเครื่องบ่สามารถสิเลื่อยเป็นแป้นแอ้มได้ เม็ดก็สิเครื่องของเลื่อยเนาะ แม่นครับ เครื่องเจาะ เจาะ เจาะ ข้างละสองคนเลย เจาะ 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 ก็ได้ง่ายๆ นี่แหละ จั่งว่าก็เป็นภูมิปัญญาของคนอีสานเฮาที่ดัดแปลงเครื่องไม้เครื่องมือให้เกิดเป็นประโยชน์สูงสุดนะครับ เพราะฉะนั้นอยากได้หรือจั่งใดก็ได้ ก็คอมเมนต์มากับในเพจของเฮียตั้มเพิ่นนะครับ ร้านห้าเตียงของเฮาครับ โอเคครับ ขอบคุณครับ สมัยตะกี้ใช้ขวานหนึ่งสิแล้วถากไม้ ถากตีโพเสาเฮือนเฮา แม่นเบิดเนาะ แม่น ใช้สารพัดประโยชน์ เอ้ย ยูทูบเบอร์เจ้าเอ้ย เครื่องไม้เครื่องมือคนโบราณ